떴다 비행기는 사실 미국 민요다. 우리에게 너무나 친숙한 동요 비행기는 사실 미국 동요로 원곡은 Mary Had a Little Lamp라는 곡이다. 가사는 실화를 바탕으로 쓴 것인데 학교 교사이자 이 곡의 작사가인 헤일이 가르치던 학생 중 메리라는 학생이 있었는데 메리를 따라 학교까지 온 어린 양을 보고선 이 가사를 썼다고 한다. 우리나라에는 윤석중 작가가 본 가사와는 전혀 다른 내용으로 번안한 것이다. 참고로 에디슨이 축음기를 발명한 후 제일 처음 녹음한 곡이 바로 이 곡이다. 재밌는 지식 이야기, 지식 쏟아지다.